หรือเนี่ยพอปฏิบัติเนี่ย พอรู้จักศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์เนี่ย ขันธ์แปลว่ารองรับ ขันธ์แปลว่าต่อสู้ สู้ได้ทุกอย่าง ดีก็สู้ได้ ชั่วก็สู้ได้ เพราะมันบ่เป็นหยัง เพราะขันธ์บริสุทธิ์แล้ว ว่าซั่นเนี่ย เพราะว่า เพราะร่างกายนี่ก็บริสุทธิ์แล้ว คันว่าร่างกายบริสุทธิ์แล้วกินข้าวเป็นบ่ แล้วอุจจาระปัสสาวะเป็นบ่ เอา มันก็ไปเป็น เรื่องมันนั้นมันเรื่องหนึ่ง คำว่าบริสุทธิ์นี่หมายถึง บ่สกปรก บ่ทำชั่ว บ่เฮ็ดชั่ว ว่าจั่งซั้นซื่อๆ นี่เด้ เนี่ยพอเข้าใจ จึงว่า รู้จักปกติ ปกติแล้วก็ อันใดมาแตะต้องเฮารู้จัก คือเฮานั่งอยู่เดี๋ยวนี้นี่นะ ผู้ใดมาตอกแข้งตอกขาตอกใส่ เฮาจึงรู้จักทันที อันนั้นมันสิปรากฏขึ้นมา เฮาก็รู้จักทันทีติ เฮาเฮ็ดแล้วเด้ บ่ให้มันมาสู้เฮาได้แล้ว มันเป็นจั่งซั้น อันนี้ผลของมันสิเป็นจั่งซั้น เรื่องปฏิบัติแบบนี้ ถ้าหากบ่มักแบบนี้แล้ว บ่ต้องมาปฏิบัติแบบนี้ ถ้าผู้ใดมักแบบนี้แล้วปฏิบัติแบบนี้ ต้องเป็นไปแบบนี้ อันนี้บ่คืออันอื่น เนี่ยพอบอกไว้ซื่อๆ อันนี้ จึงว่าพระพุทธเจ้ากับคนธรรมดานี่คือกัน ยามใดเป็นธรรมดา มันอยู่ซื่อๆ นี่ อันนั้นแหละ พระพุทธเจ้าน้อยๆ เกิดขึ้นแล้ว แต่เฮาบ่เห็นพระพุทธเจ้า เฮาไปซอกเอาบุญ ไปซอกเอากุศล เอามรรคผลนิพพาน ไปเอาบุญอื่น อันที่มันมีแล้วเฮาบ่เอา เฮาจึงบ่ได้ใช้มันง่าย มีผู้มาเว้าให้ฟังจั่งซี้แล้ว เฮาเอาปัจจุบันนี้โลด เฮาก็ได้ใช้ง่ายโลด เอาไปใช้กับการกับงานโลด เป็นจั่งซั้น ดังนั้นจึงว่ามรรคผลจึงเป็นตามลำดับ ตามลำดับกันขึ้นไป จนถึงที่สุด ที่สุดมันนั้นบ่ต้องถามไผ หากว่าหมู่แม่ออกก็ดี พ่อออกก็ดี หรือว่าจะญาติโยมก็ดี พระสงฆ์องค์เจ้าเฮานี่ก็ดี ทุกคน มันขาดออกจากกันแล้วมันจืด มันบ่มีความสืบต่อกันได้ บ้านยาพอ ว่าบ้านยาพอ เฮาต้มหน่อ ทางนี้ที่เคยต้มบ่ ต้มบ่ฮู้จัก ต้มหน่อไม้นี่ หน่อไม้ที่มันดิบมันขม พอดีเอามาต้มออกแล้ว น้ำขมมันออก มันจืดหมด แล้วกินหน่อไม้เลยบ่ขม น้ำมันก็เอาทิ้ง มันจะอยู่กับน้ำก็ถึงสิแช่อยู่น้ำขมนั่นก็บ่ขมหน่อไม้ อันนี้ก็คือกัน จึงว่าเฮาเห็นแล้วกิเลสเหล่านั้นน่ะ มันจะกลับคืนมาสร้างให้เฮาอีกซื่อบ่ มันจืดออกจากกัน มันเป็นคนละส่วนกันเลย น้ำกับตะกอนจะเป็นคนละอันกัน ตะกอนกับน้ำเป็นคนละ เกจิอยู่นำกันกำลังสร้าง ที่ว่าเฮานี่ต้องหาวิธีเอาออก เอาตะกอนออกจากน้ำ เอาน้ำออกจากตะกอน แต่เอาออกบ่ได้ มันหากเป็นเอง ความเป็นเองนั้นมันมีอยู่แล้ว ก็ยกเว้น ทุกคนเป็นอย่างนั้น